నెల రోజుల నుంచి మన రాష్ట్ర పరిస్థితులు మన అందరం గమనిస్తున్నాం. ముఖ్యమంత్రి గారు తీసుకున్న కొన్ని దేశంలోనే కాదు దేశవ్యాప్తంగా మన రాష్ట్రం వైపు చూసే విధంగా చేస్తున్నారు. ఇటువంటి పరిస్థితుల్లో అనూహ్యంగా కొంతమంది స్వార్థం కోసం వ్యతిరేకత భావాలు ప్రజల్లో రెచ్చగొట్టడం జరుగుతుంది. ముఖ్యంగా ఈ కార్యక్రమం బైక్ ర్యాలీ అనేది నిన్న అనుకోకుండా చిత్తాపాటుగా నలుగురు స్నేహితులతో కూర్చొని మాట్లాడుతూ మన నియోజకవర్గం మన ఆత్మకూరు టౌన్ లో కూడా మనందరితో కలిసి ఒక చిన్న బైక్ ర్యాలీ చేసి మనం ఎందుకు మన మంత్రివర్యులకు అండగా ఎందుకు నిలబడకూడదు, మన జగనన్నకు ఎందుకు అండగా నిలబడకూడదు అనుకున్నారు. సరే కానిద్దామని ఒక మాటల్లో అనుకుంటాం. రెడ్డి గారి మీద ఉన్న అభిమానం ఏంటో ఈ రోజు బైక్ ర్యాలీ ద్వారా నిరూపించబడిందని తెలియజేస్తున్నా సోదరులారా. కేవలం ఒక చిట్టాపాటి మాటతోనే గౌతమ్ రెడ్డి గారి మాట నిలబెట్టాలా, గౌతమ్ రెడ్డి గారికి అండగా ఉండాలా అనే ఒక కృత నిశ్చయంతో భారీ ఎత్తున తరలి వచ్చిన వైఎస్ఆర్సీపీ కార్యకర్తలకు, ప్రజలకు, శ్రేయోభిలాషులకు, మిత్రులకు అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. ఈ రోజు మనం గమనిస్తున్నాము, మన రాష్ట్రం 70 సంవత్సరాల నుంచి ప్రతి రాష్ట్రాన్ని గమనించుకుంటే రాష్ట్రాల్లో ఏదో ఒక ప్రాంతం బాగా అభివృద్ధి చెంది రాజధానిగా గుర్తింపబడడం జరుగుతుంది. ఆ రాజధాని చుట్టే అభివృద్ధి జరుగుతూ కనబడటం మనం చూస్తున్నాం. గత 70 సంవత్సరాల నుంచి ఇదే ప్రాతిపదికన నడుస్తుంది. చూడండి, బెంగళూరు, హైదరాబాద్ ఇలాంటి ఎన్ని సిటీలు తీసుకున్నా దీనికి కారణం ఏంటంటే ఒకే చోట అధికారం కేంద్రీకృతం ఒక ప్రధాన కారణం అని జగన్మోహన్ రెడ్డి గారు దూరదృష్టితో ఆలోచించి 70 సంవత్సరాల నుంచి మనం ఒక రాజధాని హైదరాబాద్ లాగా డెవలప్ చేసుకున్నా ఎన్నో జిల్లాలు వెనకబడి ఉన్నాయని గ్రహించి దీనికి ఇది కాదు మార్గం, ప్రతి ప్రాంతం నుంచి ఒక మహానగరాన్ని తయారు చేసుకోవాలా అంటూ 3 రాజధానుల సిద్ధాంతాన్ని తీసుకొచ్చారు. దీని వెనక ఆషామాషి కాదు, ఎంతో ఆలోచన, ఎంతో మేధస్సుతో, దూరదృష్టితో రాబోయే 20 సంవత్సరాలు ఈ రాష్ట్ర ప్రజలకి, ఈ యువతకి ఒక మార్గ నిర్దేశకుడిగా ఉండాలని జగన్మోహన్ రెడ్డి భావించి ఒక గొప్ప